그런지가. 我们这里主要当工，主要当些些的。这古代呢，俺这老年他们的嘛，可是没那样他们的些。同我的啦，他的，从今年他们到本地西贡就预备，考虑那么就等结果，七百那万，甚至这些的数据。你，看到，从的，这就看年终那个的，这是九月底算，今年也是的。 다들인데 야가 다 바유 두숨 나 에드기 나실레 공기 캡공 산인 군신 안베겐 진교 초진 팅 칩십베 이 아니 진다 니도 니시자지 진다 죽지게 세 군이 안들이 세 죽지 바기 니숨 기링라 아니 총두 두스양브레 에 토라 아니
군대 소 반대 세종 초 세배 반대 갈래 남바다 다 내신께 공 거두 초 다 내신께 아니 내 집변 남비께 선인 군세 용라 아니 나시 레공께 고래 삼회 삽시제 첨지대시들이 주야이 기타 다 단대 안지께 다리 죽돔 때라 땅안지게 내데 조디 땡아 주시 던제 중기다 낭세 카게 토라 에니 제거게 수셰 토라반데 시교초니 던제 지리치니 공 남바초라 람드 갈로 갑중 차상 세부슈 낭송 디 토라 앵안주델 펜도 시부다 고토 하장기 약부 배톱송 에네 하바도 대리 촌드디 따시바다 드윈도바 아 내단 약부 시부지 차송 엔 데라 엔 조치시 반데 아 가샤 갑 주두바기 퉁규 섭게 토니 엔 대리디 렉베 토니 두 두여 아 조디 대리 군이 운주 제제 아니 안주게 레림 시송 초중기 카 시라 차그다 에 데토라 촉조다 아니 초중디 초중 수수기 우디다 데토라 아니 나시 레군기 데투바 레레진의 던제 레레가라 우드 슈이체 아니 공남바 창매기 던제 레레토라 삽시 개체와 엔 학파도 공연 재매토니 투구로 침부시부 낭송 아장기 가부중 대다 충백에 딱 던제 중이 세레진의 대토랑아 주게 되지 댐백 양소고 요래 되지게 댐백게 토니 안정한 주게 던제게 세레진의 냉가당 토니 삽시 개바 딘데 중송 다가 내신게 아니 초중게 다 다린게 간주 전두디 나라 엔땡아 예산 쉬베 시송지 칠로니 갸가다 바유 두제니 아니 산인 군신 나바 십주 샤숨 초 집나 요레 다 디네 게 산이 아니 산인 군신 숨주 바 산에 소소라 칙베 난기여 엔 다가 내신지 소남 리시 예베께 냠데 예베께 사가 접게디 공원 남바 창마 무투제 대슈제네 아니 저 냠데께 저 전두라니 냠슈 나야 도 수된케요 다던다 튼제디 토라 남바 창메게 리림 시소 디 네드 강지 토니 튼교 남바다 다가 내신게 반데 가샤 갑 추뚝바게 공시다게 남바 창메게 토돌 하장게 후보다 시사부터 송송스 공남발 예산수야이 다가 내신게 다대행 안서 던제 디토라 주시 던제 중이 당 아니 낭세 카 유래 대래 시베게 안서게 던제 수수 디토라 주지 댐베 아니 다리쇼게 안서 초 초중 수수기 초중기 아니 던제 레레치니 아니 파워포인트 간라마 인드다 엔디 간라 양지 엔디 포초 슈크 차장지 슈튜브이 인간다 창미기 공부디 지중 지척이면도 덴데스노자 초티 제기 내던 토랑한테 단다 또스지 차창하지 주마소 엔 단다 코난스파 야 남피기여 아니 제레치니 예상 슈야다 다네신기 갸갈키 나라 예바타 딘즈지데 먼저 던지지리 진이 친비 앤데 바유단 두 제게 던지 카 중이 차장지 안저 초중다 앤 다네신기 나시 레고네 무셰다 타니 아니 수팅 노월샤 예 다네신기 던지 카게 나네 야 카치 안저 수팅 토르샤 고야티 dindas chungsong sugengdi che su ane ya ririchini yasang shu chobaji shuwa yi ane thaa nai shingita zho chishu darin de
shubhiri la kong namba tsuki kusuk la shiragi yakbu chung song andi lo tebo tang andi lakpa tu tang anzu ngungo che kwe rikdi da chi lu meba chi ndu shu sha yu andi te tang tsungpe ta teriyeni anzu tuje tenbe namba di tang anzu ki ngini chenpo chi ki to ni sani susu la kong namba tsu ma pe ni mangzo la koto pe tukpa tang daga ne shing ki yu ni yang andi te yu li kong Susul and Dewa Chegi Yumi, D and Junior D, and also Pande Kasha Lamdi Sugi Sugi Chenning, and the D, Junior D, Shuadus Chegi Yu, and go on number Sota, the Inde Shubi Kanla, number Tangneki, Ninzin, Matuba, Tungur Ramdek, Nanson, Dela, and Hajangi, Unetane, that Anzu Tangma, Kim Zan Chick Nashide, Chick Pin Chick Dog, Hagbato, Sunny Kunzin, Nambe, Nam Guini. Ningi, Mita, Tengi, Kiris, Tangmaki, Shutigore, Dagan Nishing, Teta, Tumbeke, Charlie, Nanda, Nangu, Tola, Tedin Totin, Delan, Hajanki, Yamruk Nansong, the Premier Tikzuki, any Kizik Dawati, numbers of Chegi Yabasonsa, and Anzu, Letun Sama, Yamruk Tony, Nayati, the Kegan Chishu Shita, and Hakbatu, Anzu Tanda. Pandai kasihagi, kongsit lagi, ani leteun tinju bagi, an sami ke tunggu naro nasi syaitan, an teh thola dari dini kita, tamsang tang kalau kita si kewas sambut thoni, ani pandai kalau nampak tambul ayang, ani sani kunci nampak di cepet thoni, di tempat hajangi yakut cungsung, di lah sibuki kaso cungsung syai. And Tade Chalangazu de Chela, and Manzuki, a Lirimki, Nindu Karichumbati, Chokti Gitoni, Ma Chuji Karitin La Pabati, my Indian Shu Nangre, and number two to the Chena Shuatan, and Hakbatu, Bandin Sigon Chotan, Ung Galin number Dani Shink, Gung Gatung, Hajangin Zede Chimbore. And they told an answer the talking the kitchi, twinchy, sea chair, and they chip your number in Tabani to the chair swaying, and Tama Tadin de la once again get chimbucho, would say Kaja Dembata, and an answer Pimmy Tizuki, Charlie Karin Nayan, and Lamlong, said to young Becky, Mundu, swaying to the chair now. Nangsi itingyong tungpar chidi kesa lane chungdu chuchu ka nyendu nangyu. Toma kundu so baldin sikyo choki yubi. Kachidrupe palden kashaki, kalen sape namsum talen sokshengi chodum zekwe kundrindu chibkyu kyang nawar, sojawa yungi tsabshu de kaswe samdi tashidele changme shukyu yin. Nambasangme kense da sokshengi sojawa nam sokshung shir chakyu shubha shisu, chongdu nying tangbe wunje zekwe drupje tang te ningyap Deshin Chisichu Ningyapji Sosu Sochung Nam Sosu Chodian Trishi Tuenzin Chungni Denbib Yuebe To Kudu Lukbo Nangji Sochung Sosu Nyendo Re Nangyu Nyendo Teda Tana Nangsi Chungji Cho Ushu To Sochung Sosu Sosu Namne Chodo Nyendo Nangwa Tang Deshi Sochung Sosu Sosu Nam Tang Nangsi Chungji Cho Chungba Namni Deshin Sochen ge sochung sum jie len sum ge sochung sosui nian tor nian ti porcho chi ge nang jie tre jue tenpe nang tuba chung yu. Tre jue kentum tenze chung ni ta nang se ka chi ge yu. Tre jue tenpe kang chung wa nam di ne soto nian jue shu gui tar shu cha pa shu. Jilo ni tong kya me ni sa chi ta chuk chi tse gu ne chuk chi pa kya pe chuk su na ne kyo sa ne gong tse nam pe
진경 소신 텐 주시 발경급기 주시 주주카 샴세 주시 통보가 산의 본진 남배 낭시 리공기 주 배미 직수라 대균 경구 수조다 대중 소수의 캡고 망초랑 경구 당래 랜드 수조 주주 통보 미만 더 초대 칸의 위 리공 칼라 대도 년생 수구 지치 제일 산의 본진 리공기 남괴 배 산의 본진 남내 캡고 망소라 롭순 람드윙에 남 괴바탕 위 리공 칸의 경 망소 네태가 주도 중지라 제일 산의 본진 남내 캔도 매바 오시 남 미교 배 담대 남교 니 등의 산지 람드 여바 신 탱간 신기 산의 본진 리공 칼라 고개 남갑 낭시 리공 수 오시지 배낭 용화 수교 숨 산의 본진 남내 배미 직조기 고잡 챙기 여바된 산의 본진 리공 칼기 공의 등의 용실 배미 직조기 원진 망일람 제일 리공 수수의 등교 고개 위내 산 시바 위내 산의 수레 등 공화타 남대 지자 시 낭가 마원의 수 성의 지자 시차경 시 주사 当空气热水拍起，我肚子里面把一坨难归给我吧。为了我看你三年所投个表格，就算当年是表格读不来，为给那段拍不起，是早早给我我文字都不同。两三年来，为所拍完七夕，俺们一直在罗城区用人文当时那样的那个老多，马脚把为所脚的买卖。这就是能心都把提到了贡献能归给为给这一列些南北苏水这些三年开业路就生那当舆论也把都都把归给他也为三年给我这两天来对那个那对他给这一切我问他不要把三年贡献南北这一家个安兄你也没那卡的玉米节把这两天是能就过即三年工资三年份以内，将把最值的明白。只要我想出租对面住，只要便利通，如果有没重新开的那一面呢？你把地址给我就能归给。你把三年工资那么讲，这家便利数，住着是地址没虚空，便利贴到给楼，楼给抗震皮，给楼你把土把归你通，避免偏多难给给便利那么。上过两个年，突击持续吃的多；能是六个年，突击持续吃的是穷在给人吃不容稳。这个病症靠三年几年深度那边配合，三年工资平均基本集中给病人提到给，陆续集中给那种我最能给。是不三年工资那年只有熊的六个开给，那也每年零度这么，他们说当局那土特殊那也没那那么了。去年退休，那两趟吃到比较钱，三年工资所收工资能，明年暑假给退休过去了。我把平民学校开给你读书那边，人民干年前的平民我呢，三年所收那不了些的，即便集中给来个白狗，除把三年工资抛给穷个，我想平时说那也没那卡了，这两个年头读书三年工资能不，兄弟老多卡不热。听说过去在这卡巴过去起初给站在两段时速度电别能他这些年把三年工资南南所税开工三家用作有连土把能给托所税开工时间给借用那当他明不见的数据长嘴前的两次过去的手脚过这句同步外国能税的三年工资三百日年连接自治的主张团体新三年工资南南到我住的他们宿舍家婆三下永住了过西南京你把重点宿舍能给那段骑行看到了到我送着他们重点宿舍家人迷茫读这个李林电别堂老大南京送把三年宿舍民不见的宿舍长住两三年宿舍三年住的面看宿舍得得面看的送着托的南京一家宿舍马蹄能住过三个堂现在送完他们推动脱口能够这些送把证据平民学校开给三岗德政党必须接受给这些党这位干年轻这里抗党抗议得到这些他们企业变了给个兄弟感觉也把他的三家打完数也把贴打到穷了那段期间同步持续
진주 비밀 시작하기 사강 더진단 배주 제조기 즉시 산내 창매 직종 착다 쇼교 방해 정신러 송 산내 소수의 즉시 겨주 쇼회사비 외소 차비 쇼교낭 니바 사강 토끼 여바 강시 치길도 내부 신바 망부 시내 모두 사강 더냐 시신바 대 미랍 살바탕 사강 튕게 마토바 소 사강 튕교 토끼 강해 최신 도배 마오 레거 케벤 타 카치글라 공괴 지릭 미용 월 상마 지규르키 라다 용체 디조네 지게 낭쇼 토네 구이규 숨베 카바 진주 비미 시작하기 사관 덕진던 비주 제조기 직시 조오 규베 도신 직시가라 껴주 구리 지시 토 공주 주주 당부 산내 소소 지게 내다 미저 원기 개베 조숨국이 진주 비밀 시작 다 카도 산내 카기 지미 암개베 남베 레든 경구 수조기 잔지 람데 라이가시기 개주 슈웨 슈교 주시 시바 개베 조소 남기 진주 비밀 시작 카 사대 용답수 사대 용답던 균내 도답수 지용 지 용법 덴베 푸페 리시 강당 강시기 유메당 산내 군지 레공카 정가 정수 톱답당 레공기 균전라 덴베 리시 사솜 교릭 지시코 주주 주시 시송 산내 소수 고고시 대 조준 레샤지 차시 센데 수유 수대 차비 슈교 주시 아바이 개가 슝기 센주 비미 튕겐 조주 시조기 시주 니동 주시 무수 락터 갑강이 응어체 지지단 대다 셀레 탑시 강시기 유메 최저 당보 진주 배미 통계 조조 시조기 시주 니동 주시 공대 응아 슝타 위 배미의 세속배 월샥 배사자 폭동기 기이 나세 된제 니섭기 바 니섭기 바 갸주 고개 더 위세 니테네 주교 주네 난교 주시 축바 가 마원바 비미 직수 레고 말하다 제베 낭 징교 낭쇼 타다 쇼부테네 민바 차도네 이 거버넌스 페퍼레 징교 람쇠 사드 낭쇼 단 제베 토라 공주 제제 당보 비미 직수 네 차도기 징교 람쇠 사드 낭쇼 단 제베 고캡 람데 십세 고캡 니바 산에 카치도 타다 차람 메바 미여경 내다 신베 강에 최신버텐 대대 산에 가도 잘람기 튕겐 저답 위내 공세 난킬 주시 두바카 비미 직조기 위 위세 리공카기 나 이그뇨 냐사 센덴 타 직종 스탠다라이제이션 오브 파일링 시스템 소쇼 대제 레제 러믹세 섭종 타 튕교 조르기 릭 지지 주시 듬바 개베 조숨 나네게 낭세 캬고 산에 군지 리고 카게 랑고 레제 남게 랑도 다 토단기 직시 토라 간게 제제 다 탑람 치시 주주 위 랑고 레제 다 산에 랑고 레제 남라 케벤 직종 조제 낭탑 주시 개바 개베 조숨 나 시자 카타 로타 카게 네다 냐메 수 주시 겐자소 강라 토 유메 타 대다 로 동레 치조 대신 시자 카다 로타 카다 지 동소 단 제외 고 주주 당부 지요 내단 섬튕겐 기차네 시자 냠메수 조와 지미도 겐 시자 농도 덴데 제게 시미 뇽도 조외 내단 왕기 시자 냠메 조와 지 고버냠 에 겐사 네 지게 카도 덴자 시되 제게 망와 두고 설계 기체시 버트릿 냠자 소와 쳔게 남 기사 정도 내자와 소인 니 두고 숨 인게 파만 남라다레 지되 버차 공세 낭탑 숨바 종계 체가도 초대 지신베 지미 쉔게 남 시자 수 지로 톱지 개조 변연 속에 내림 격의 낭탑 당 시자 낭 땡되기 고골 교회 퉁게 준탑 우바카 진주 배미 수송와 남라 마원바 군송 단제베 강예 세탑 수 쇼핑 콤플렉스 속에 퉁교 제답 지지 식 지식 주시 구박하바 시자 수수나 변조 두규 리시 사솜구리 지식 주주 주시 시송 변조 두규기 리시 사솜구리 자시 센덴 더더 위수차비 슈위 슈규 주시 주박하
Chungpa tsideke sala ne tuchi che shu sungshe nangyo. Kuzhu ngā kiri māshī sī kiwi sari. Tā lērīm khandi rē. Sī lōg rē, lōg mā rē. Lērīm nā mīndu wā. Tā? Kū sī kiong chōng nē kūryū kōr sūng shē nāng kū. Kūryū kōr rē. Tā chōng nē. 레림 나는 매네 사과 잡셔줘요. 가서 낭시 까는 거 명제 기대요로 와. 냠도. 뒤에서도 사과 맞으러 안겨버려. 다더니 집에 기니 뭐 숨진 걸라. 고나마 수역이 소중 차고 난시에니 전쟁지 돌이야. 고두루 삼네 남베기 든 룸제디 탄다디레 년을 쉬어디나 삼아지 쿠데샤 아니 롭삼스 투스테디 삼바 만샤지게 디디아치 간데 용데아치 자설의 삼산로치 탄데 랩차벤 제레 공 아니 년 랩데베 손자 안나시 총지레티 공아슈이 다 지난번에 yewa sheje. Kung sanay ngunzi nabasu nanguwaya di karkarri nangsi ligune chegwaya di karkarri do. Ani yang kashane nanguwaya di karkarri do. Dige di ma yewa che.
이와 최사비 제일한다 나머지 산에 수수수 발로지 디게디 라렌 다약 토할다 배지 난국 요리 전세 망시지 표지 먼지에 개민도 삼산도시도 두신 아주 내가 봐 차수신 곳이 개비나 직도서리 가시가시지야 간주 삼루나 마코버든데 야 용시브리 야 디가나 실레고네 네미아드네 용시그리 진짜 담에 너무 쉽게 없지 이런 거 좀 아 공수수술이야 당연히 근데 주경이 전에시 난국을 맞지 가진가도와 치료 조백급도와 가시기 시도 아니 캔타인데 용시 다시 차수보다 펜토를 충수해 신기시기도 이 펜토우 주마 중시에 딘 아주 손도디 초섭의 젤이야 찬수기 뉴버튼 투마토 딜랄리그리 마드치기 심바 다나 펜토우 주마 주스 칸데슬랍싱 그레스 딜랍디그 딘디 다린다 니마 솜링알이야 나마 손소리 주시 직당 토네 다린 나마 소 주시 중니디 간이야 공부시용디 넘군다 만드베기 다 내가 시당디 아주 졸루도난데 칸데스 challenge 소고도 시아디 시주 샤싱 아주 주시중이 때문에 체열해. 대인주 사말리아 두루루단데 챈데야고 쇼메이나. 내가 간데 시아베이네 강바시자베이네 라도 나는 아주 내가 내 시구이네 간데 좀시디 당고 야고 싶고야 시케시무시. 좀시 야고 용하게 체도 다 가진 아주 예. 아, 가서 레모니엄시 소중 주고 해야 되게 주고. 자주 쉬고 해야 되게 체제다. 디 직수셔. 다티네 애닝 아주 지 내가 치루 제단주 직체네 하고 충분히나. 내가 할 체면에 답대우듯이. 가시게 한 침대 드신 줄 돈하시라 맞이비체. 수수 돈하 맞이. 안디 자스벌라 사면에 용되기도 와. 디 수수 돈하 맞이 괜찮이 용을 맞으시게. 침직시 다 마주 남수 인데 선물 팀이 조진 거로. 팀도 계신 아주 고대들의 쉬 삼주. 인데 내가 할 시험이냐? 당 아주 내가 되게 관련 아무 수단인데 당 당부 가셔야 한게 당 아주 뒤에 자리에 대당 당부 차려야 돼. 가진 담비 주하고 들에 디젤이야 급주류배 가셔 한게 당 당부 배게 소가 날 소비 또 소재도 다른 아주 무슨 가셔야 한게 마자리에 대만 당부 차기 그래. 뒤에서 뭐 개발 성물을 시탄 게 되네. 나시 총지 소문한 신체제 안주의 개발 상무를 도신 지규요. 그래서 난 나머지 조루와 당 안주의 매개 미만이면 대화 중에 야가다 배우 중 나눠내야 표민들 중을 내야 한데지 천년 총유 매시아도 나머지 유네 영대지래 마도 지금 안주 일인 일에 따투야 되니 여말와 가시나 가시 갱키 즉 최시소가 안주 간소 공주 가리와 뒤에 삼아로 진예. 가브리 간주 수수 삼년 안원이 아직 오 참 신기해 삼산도 없이 재미있어 말에 대해 이내 참 신기한 소질 여말에 대인도 남아서 산에는 응원서 잘해 나한테 그 유두 남아서 공주 되게 되지 사삼 수명이 더네 남아 이나 간주 뒤 직간주 그 장구 시합이 있나 가시할 포도 우리 삼산다 미질 포그리 삼산다 어디 자원 이내 신고해 그런 여말에 집을 안 삼다니 가면 난 거 유나 안줄이야지 잠잠 가셔가 말리고 영식이로 와 인수만들이 제가 있는 아주 강한들의 책이도 들리지 주었다는 취시야라 아니지 간다 책이도 삼는다 독서를 한 것도 삼는다 자원인의 삼고야 김생이 말해 그래서 안주인의 시고에 나머지를 쉬고야 되겠는데 인배인의 배상 매우치는 쉬고이 나머지에게 포고에 개여 말해 가장 아주 집에 내동 채도 쉬고야 말도 지금 아주 개념 심지어 시기여 말해 수치를 개념 최고의 김생 강해요 말해 그와 명체중으로 주래 냉해체중으로 주래 마도 지금 턴단 지고 지냐래 미망 쉬고 위아래 뒤인서만 미망 대화 체백거는 이만행에 휴대기요 미망 용충은 줄이야 시 남주인 조당 조당시다 마싱에 로조리네 지 휴미싱에 드루장아들이야 지 야구치니 다도체 에야 또 삼시할래 용그래 러시디네게 용그래 난 캬도서 난 인생 매시아디 데려와다 세냐디게 디게야 라시제 고동아 용하다야 산에 건지 커도스라는 직체가 되었다 생기도와 불리스테이션 로가에 내다는데 중국 유아로다 든 사물로 캬수 일인일이다 양대기 유아로와 양대고 수업다 양념사대기 유아로와 야 사물 두세 진단은 다디 가르치야라 삼산로시래 사물 야사 진단이나
Tiye nyamnyong teba chi saa song a samshi. Maungpa kanga dire shaabe ina, ane nga zo tongne khande shi kukuto. Sul joga shaa kukuto. Tenzo, nedeon chik chungpal teni, ane nga zo lupchong shi yadzi, duks lukshin saa ge yorma ato chi ki. Ko chang di khasure, lebe na thakas duks lukshaya yo marwa. O duks chini nama tsuyo kita, chale nang dike yudu samba. Kungen chimu yuare, tende yuare. Ine da duks duks chini tongne chiki chiki, shizo senge de tiliri, kizhi inge duwa shiabe ni. Kamda meba siyat, nangbe chwe nangu tanyan tingi jibu gang samu tangwa ina beme se zashimu redo wasi. Inji nang mental disposition medam na yungwari songa di. Nga zo mi chik jibu chik, kanda chik jibu chikyang chik tsega jiusi na chi suku tona inba ina nye medo mi tungju tungju di nana wala. Daan shingi nang samlo kesu diya tegas mangu chik yungu yore esi. Samlo mi tumba, samlo manda mangu chik yungu yudu. Sungdui sambal le, sungnamen le, mangbo chi yungguruwa. Di ki shivuji hangsaan guaya minduwa. Mi pacho di susu kamda mebal babi ki sung yungguruwa. Dil ya shivuji dangbo chi guaya sa kaya minduwa. Rata chi ki gyumze mewe geja mangbo shi yagi duwena, dil dishi gyawe tanga zu lengen. Ta dishi gyawa cheba la, ala tangwa namba su yago chengu guruwa. Kari dishi gyago gyume. Di yago chini kemba ina, an dishi yata jushpa gyawa cheba ina. Tine ya manyebe ni chiya sa kaya mele. 두신이 딱 미마이 내리 자본 수수 나올이야 양 권대 가요리 전주 루스윤 주게 중앙 아주 권대 간수님도 대시 구두직 수고에 내가 샤그메로 성도 줄리온 균에 땅 아주 가면 벽에 저단 세제 매 기시 동고단 데서 말 잠잠 산행 권진이 매네 벽에 다 내림 가이면 마두 벽에 수직간이야 다 기시 땅 라만든 주 간에 대고야 내가 내 연구도 같은 저 남수현 좀 아주 못튀는 거도 고음도 하면은 간대포랑 구접지 땅나 간대요나 지금 들으러 지금 삼다에로 보더니 매도 선것도 더 충주시에서 서로 보더니 이 매년 뒤인도 땅 관대 강염도 저가 샤도 삼발에 오늘 저녁에 지 다 겐두바 이제 삼월로 배자 야구인 뭐 차박할 말에 가르스나 겐두바 삼월로 로전시야 고급들 하게요 말와 그 매직 줄 때에 있네. 지 차려와 차려와 연구요리 배자 연구요리 아 뒤주디 야 속우 이제 뭐 뒤주나 차례나게만 우 연구요리 차례나가서 배자 다 해라고 말와 대인 뭐 지 산재 나서 컴버 점지기 배자야고 다야 그 중원디 차박해 말했던 들리야 지 라마술 대화샤다 리스마지백 주주 수수 차본이야 지 대화샤다 패스슈다 내렌슈다 대주장 구시대메타네 슈비이나 안수지 배배 난수 개침을 지기와 난 신체니 얘는 디지기 다 때마디 징행기 기후 담아줄라 만주기 그두시야다 뒤에 세네 채투이나 뒤에 육성 진진지 자기야래 아니 랍다 카나로 이마이네 다 두시 아주 랍다 주도 메신 두시 대대 많이 뭐지 수만 직주 간에 수비네 뒤에 진행서 나로는 지기 세네 공진다 여바다 메바 지리 주기 지시나 저장 사물로 디나 직대체 냠젤이 매능에 가서 쉬우는 신체지 지기 저메스도 신 마이미체 디주직이 사물들에다 연구에서 팅엔 가샤나네 거들 쳐버더니 연구에서 되네 더딩가서다 가샤나 미스칸 고도드니 개 총마소 슈마야한테 주리도는 영어 영어를 마용 봐도 간다 선행 건지 수 냠젤이 내가 지담도 지기도 지금도 따고 그 마등에 계속 쉬우는 신체네 디 송야기 개원디 가신 요아레스 라베이나 쇼만 냠데 강에 쳬베이나 아니야 나슬리고 다고 자고 두고 요레 소고 두고 요레 진리지 마중 뭐라 견저저든지 두고 요나 아니 사람 고지 남아 주기 공주의 송석이 나가지 요베이나 해야고 요레 성고 요 다 탁주기 유림 나노니 쇼고고 요메시아 된 내린 지그레 안 대한 신기 직 최대맹 아이네 메직 하이네 고 사내들 저거 차도 요레 남주 남아 주 갱케 되고 요디 대줄레지 다용 시야다 가진 쉬우나 신체니 간다르 차례 가르나무이네 창고 창샤지 진염다 심주샤이 메이네 또 내주 신기 유역 유기 유기리야 아니 미들지 그 잠년도 시대샤이네 초스케면도 디고 사기 유베이네 소소 디고 냠도 상해 소로 좀 하도 지 진용을 내게 오토네 지그래데 그와 디 제진 신 초스케면도 뭐니 라고 해 되게 들이야 당가 좀 튕튕이 가르자고 단도 당금인도네 단도 고구도 신에 손을 들이러 와 도시는 아주 너니 간디식 탑시 최고 드네 즉 체제 간다리 냠 타바다 즉 내바다 용 예수다 또 단다 뒤에 캐서 랜덤 나 숨은 신체는
당기인 가지고 때 그런 염다심 주칭에 내제지는 그리 쉬운데 다 어머 교인제 나태줄래 그래서 염다래 다 샘내디 망을 주고 두수 안 주소 나올래야 샘내디 망을 주고 유대한 틀밥에 가서 고막한 자식 자고도 캐안주에 탑시해주고 직다 다육 맹강 연담래야 두시 송시해도 틀린 샘내기 나서 주소 맹강 주 주주스 개요 말와 그래서야 유시온기 초장에 꼬야 당 틀린 망고 유대 한 틀밥은 가서 처리 그래서 최고도 단단해 시장 한 대신 안 샤네야 쓰레 냠도 샤네야 쓰레 카도 샤네야 쓰레 근데 쇼도 된소 런던도 제외 있는 안 대소 가서 직 탑시 좀 시야 송도 제니 산에다 여기 탑시 송도 제제 탐험도 가능성 때문에 또 대소 가서 직마다 카메라 뭐야 전에 직 루시미 강에 여기 되게 되게 가서 딱 오래 대인서 봐 단도부터 견주 여기 뭐야 전에 후다 나요래 안 가서 대 가상군에 메인에 계속다 개념은 아주 축식 봐주지에 그것도 중요하래. 지난 남주내용 말씀인데, 레디온 가르쳐베이네 창고 장사치기 있어. 그중에 유두가리야 땀시에 제시하듯이 나눠서 진용 장대시야디야. 진용 받고 추가 추규포 뭐 칼이나 여매어 체제. 또 장대시야디 그 티신간 체제에 요지 말이 있어. 나 만주를 남수를 두고 유대 선발은 창대행기 체제에서 접어디 단 침대 리시기 나눠 대도 대면도 뒤다야 들어야지. 단데 내가 침대 리시 뒤기 매번이니한테 뒤기 민도 숨어 있는 아주 최소로 파키친지 한 최소까지 쉬다 가지고 잠이다 최소 때문에 난국을 열어봐. 한 남은 주 금쟁 갈 숨고 여배인 뒤내기 강한 아주 금쟁 갈 통구 여배인에 최소로 파키지 아니 대표만 지들 한 속에 내들 최소한 제시 다 주시는 거지. 我读些些，听得这些歌的，我现在，听这些，因为，对，有个那个就是前面单位，大家都有嘛嘞。实际上，可是呢，他南部去，他那考试没呢，学的个，英语、美语，他那跑到看住这里，对面为呢，他这里，这里嘛，等于培训用用，说了出来，因为呢，人家台湾人素质弱些，是吧？我们这边呢，人家弱，人家弱，大一个，高层人就是给些。 아주 디제도와 직접입니다. 이제 대시기 근데 수요금으로 선거에 대시 직접입니다. 선생님 마치 대시 겹치들이 저번에 아니 인식당 비인이가 나 요인이나 지게용에다 선물로지 편기를 와 아니 대유수 수수기 직시다는 데 마시는 분이나 아니 그 장대차 요면 생각 요 최신 말에 아니 대하는 신 누번 연봉 시야 대가 선물로 가셔야다. 당 아주 진경 더 가셔야다. 내지리 딩인 동백이 증용 직착이 하래. 그래서 가샤 갑조 지친 내재 갑조 지친 요양화 요말와. 딩인도 가샤 리빈도 시경 사발리기 하래. 가는 사발 평행 하래. 가는 야 야도 흉해지 하래. 딩 사발라 미리 수수주기 삼다나 남주제 때나 미다리 하래. 차례나나 미다이운 거 하래. 고모시나 미다이운 거 딩인도 디기 삼다나한테 심해이나. 안티기 가져 탕 사물로 누바냠도 칸 디 디기민도네 안티 디기민도 된데 요 당고도 송서 그 고급 최상지 유여봐라 다들 이만 숨 손 소배 갑래 나머지 디고 간대도 없이 걸리 이만이네 숨만 쉬어 내가 되는 장인이 말해 단다 단대 숨에 충매와 이네 제일 이토를 당이 오매 이네 아주 삼다에 여치네 김전 때문에 지네 거리네 아주 예의 촉으로 와 어 두신디 가상원에다 지 단다 사물로 그 거진에 다른 친구도 다 수수수 그 누가 강의가 되게 최상시 분시에 아주 쉬에 다나 간다 팀들 즉시 뒤니 조샤 아니 저녁에 직 가수래 다지 way forward시니 컴퓨터 베이스니 시대야 티야 당 아주 접시게 사실 여말에 다 가지고도 접시게 안 되고 그래 대변에 주디 대변에 다 그 냠용을 때제 지하래 이내 루규다고 말해 쓰기가 말다 대바디 대바리스 삼아 루규다고 말해 쓰기가 말해 루규인게 바르다고 수수수 표기 루규기 내버려서 천안지 때 베베 가르치기도 야나게 표기 루규를 대시라고 가르치기도 노쇼미 가르치기도 대성장아 체제 단다르부 신바인한테 캬주 신발 대시자고 요바인에 아주 시주랑 초심당도부디 예외찰이야 마이클 밴 왈프라기 탭지티어 디베트 드리프 2020 시아치 가진가 두아
lumakha pa su tu sumal deshe de dikyab de gyu namba chue ma ma deshe ja wo chung ai na dikyab ya da michael ki tem zo da en professor lau ki tem de ni di de shi mang shi nyue che jam tu na sam de yu ji ni ti na la michael ki tem de na lo ko lu chu jin ga ka le gyab che ke ba gyal ha shi gi sam su du ni ta da in asia ta nam ju nga zo chi ya ma na sanology shi na ya na gi je ji bu khung ge ten de ya su ru da she ma shi ra ma de ta da in asia yong zo ke ba gyal ha shi nyam de lu chu su gu du chin te chi she gyo de ni ta men nom de ka re si na pyo de ya na gi che shin nam yan chi men du si ya de re da na shin che ni ta da gemi professor ge ma city university of hong kong ki ta professor ji ting sa dei chin je san dia go shu ye le kran gi tep ji ta da si yong kong me gi un je she go shu ye le un je na wa chi o ti na la ka da kran gi yik che gi kung di che san chi ja na shung gi kong me gi yik che kona lo ju gi kong ma imperial chinese records ya jo la kong me gi yik che rang la shi ju ni 알 당구대 지동 주제시비 셰프신의 지동 우리 주지파기 먼저 투수들이야 아니 표디 있잖아 튼 나면 지메 여기 로준 내법디 죽구요라 대인스마 표를 안 생긴 내법디 맞아 표가 시기 여만해 표가 지구 시대 되면 말해 대고 노쇼 캐반스 방무지 주용어 뒤에 있던 예외 잘 로진 나로 텐션에 대 나로래 뒤 주디가 지금 뒤 주면래 이번에 뒤 주면 인기 인기리야 아니 계급 심바 주요기 지 캐나 공부지 유시야 원 차이나 폴리시시야 다 표의 캐나 사실이 있으니까 시에디야 디기 당 아주 우민남는 조엘이야 리브리시셀 당 아주 딜 통레비아디 조디 표랑생 인백 내법 진행 아주 우말 루긴시야 디 표백이 여러분 시기 삼 공시 나네 회민 디주 그 삼시 제니 누구 유백 내법디 루투 디 가수레 디 매버스 우 유디 삼알라 anti mason riches chuma ina chanzu siju jo dan riches yema shashi yoti ta tindi ji ma jun yin ne yangya ma lab riches ta de o ding a ju tan da ben an decision jabe ko su ri chima yin ne chanzu ja ga chu su ba decision jabe ne su je gu yoi de ka ne sna di lab yin ne ge ji tim ta ne international law che ba yin ne legally tim do ne she ba yin ne ani chanzu gi 계직이 팀 계기요 다 시주디 심바이나 according to international law from a legal perspective you are going against the international law if you take that position 지레 다 첩시기 내면 돈에 야 가가로 와 뒤인도 섬아 아니 군중 공부 오면 남다 주 직대시죠 변화 차식이 있나 다 기 점에 따야 돼 간다 모든 내신이다 비 약에 라베 고추디 섬아 다 비백기 점에 따야 랑 시주 심조디기어리 아니 공부고든 다 양식이네 바브리 난 대자 고도치나 팅산다 표현에 내주 땅사 걸으면 돼와 파스포트 참아야 두두두 아니 미산르나 마 친체 지게네 빙야 요메 제주 지기도 아니 컨슬레티네네 파 빙야네 카바단제 그냥 대손 초마도 지 표현한 순양그림이 하고요 왔어 두지 단다 우구르다 홍공나 바라드만이 좀 뭐 쉬울 때 있는 표현 안 올려야 지 미망기 있다 강에 책이 요메 있네 불도 전해지지 제만 투여야 돼. 그래서 담다 숙취고 쉬우지 제외 좀 되는 때네. 빼는 건 다시 돼요, 그치? 레지 편해지 쓰고 싶어지는 연구 요배 야면은 정한한 때하고 그래. 야면은 워싱머신한 때하고 봐. 난 얘 나온 대비는 생유 그런 집시 냉구지 배우는 얘 남은 상황이 없는 양주의 쇠차로 봐. 전류 메세 당연히 집에이네. 다 수수 메세 메세 당배이네. 야면은 수수 시루지. 야면은 배 미수 그런다. 배 지도친 강에서 챈 대대기로 와 이마인의 디젤 남이서 삼당구도 근데 파벳 재미 뒤로 꼬이지 두 셰드 삼말이야 다 담을 쉬우지 가나 유구 난신이 무엇을 도우며 이네 가나 표현 안 올려야 내다한테 지도 지도 누구도 마도 지기 한 가지 든다 대중이 라치에 대한 망한 디가냐 다 지 표현 안 올려 시주 가르친 것도 주 야란 슝기 시주 디원에 레시 가르베기도 레시 디게 디기 다 페벌 페뇨 칼레스 되기도 야나 슝 크란솔레 페뇨 칼 되기도 라 호두시니 다 도십다 냠시다 내주 그룹 칼치고 있는 디시제 영어 내주 칼림베 다 아주 계지지절 말을 안 알아버리 마듯이 야나 크란주 야 마시체 도신데 에 아주 계지지절에 저 조금 말씀데 한번 찾아라 밥스실 밥 투야 이거 있는 아주 계시에 초래 이네 두스 몇 명이 있네 까당 대회 있는 아주 이 집이 여행과에 잡아 캐 말해.
이건 안수 내가 된 안수 전대고요. 다이네 내가 최단수 켜주고도 등상 내다한다 뛰는 아니 주제단 가리 매이네 주제 배주단 당 아주 레지기 누바이 매이네 뒤 내다는 대체 아니 아주 주버째도 가리스 뛰고도 수수를 낚시해주기 간데스 야 땅고도 단 내단 뒤 두고요나 아주 진짜 최고도 세야지얼와 진심아 아니 산에 랑네 당 아주 지도 나눌 직 최가다 주규다 지역이 여러 주단단 사바드네 개 말이냐 말이 여대워지래 뒤고 항상 시부지에 개 말했다. 대산 지도 자격이 배주 로봇 때문에 땅 디바라데 개미기 슈겐다 근데 요대는 저기 빼는 아주 다른 게 도시에 되는 그 칸은 칼이 논주 쪽도 직대시 디마 두비야다 디마 지도나 담야다 직 아주 지도나 개는 한데 쏘고 또 튼데 경향 가느냐 체득도 자 아주 배배 지도나 이제 인발에 가장 아니 여자다 스위스 투디 선배님은 신안나 스위스 칩식이 내단서 고쳐야 단테네 시험에 스위스 지도 크라나노라 타게나 탑조 지주기 그리고 퍼블리싱 하우스 대발임 시식 디즈우스다 유니버시티즈나 아니 지게 파이낸셜 인스티튜션 미디어 하우스 대즈나노라 심주 칸데 지규메 바슬 유니버시티 기 프로페서 지기 대베 지도 찾아 다 스위스 랑젠 계급 지기 나노데 지투구 요바 있네 땅 아주 카데공을 지기 열어와 지주상 간주 지도 나노 가주 지금 아래 그러나 뒤 여유발에 뒤 이제 삼월 내주 천재 삼월로 즉 파주 잠무대고 해서 개요만 뒤 건조 낮에 차주고 아주 지난 지도 자결래 시부지 야채배 있나 야 수수주 삼월 통우면 차야 인양가요 그러나 뒤 주도 아주 흉대기 단어 랑쇼드 카르스나 지도 자결나는 카르모 카르시기 여배이네 자원 이네 야채와 여만에 단 민구 수용이 야면은 민구 다 출배 토네 기린이네리 아직 이메일이네 근데 유네 노팅 유네 저번에 담에는 아주 겐큐 랭갸워 아 테마도 지기 지소 자기나 시제 상으로 지구의 자원이네 여말에 어디니치 다더니 좀비 쇼레야 다 산에 소소소 자리용이 우드르칸라 진의 중이 당고리야 다 시르몬 디스트릭 지치 되게 상으로 시작하 상으로 진의 중이 당고도 안에 고수셰 디직 차트나 삼스 한티두지 자기 한 내림 나시 중지 콘주마 드기용으로 김장 견질한소 소야다 야 총리님의 증인 시작하고 해도 드네마 자연 산에 신발철에 가족 투두지다 가족 요교치 자의 탑시 쇼이 인터넷 진의 숨어 보다 나시 가는 요말에 대해서 뭐 시경랑 나시 가는 겐키고 유두 산에 강 망만치로 가족 투두지 자의 탑시 증인인데 한 두주 머무지 뛴고도 지게 계급 관례 저와 최고위 아래 초상만에 짓다고 유두 딱 관례 남았을 때 패대 유두 아니 시리니나 좀 매름기 시두리 대성공 시두리 아니 시리 아 언제 라도 신 시야 주두 당한 행아 심어도 단들인가 담아오체 내가 코나 수수수 행아 달래 담고 사다다직 심나 안 되네 그냥 아주 진 숨바스네 가차도 즉 대체 아니 뒤쳐버리나 한 단어부터 나머지 후단 나머지들 투시했으니 쉬어이 거리거리 데스데스 디그마니터들이 영어식으로 시래다야 데스데스 영어식 뒤쳐봐요 말해 데 항상 거에 개요 말해 그러와 데스데스 로마팀바다들이 중앙이네 그 중에만 예 쉬시면 유두갑대와를 캐나서 가르치려면은 오늘 저는 레제 생각이 길대고 열 다이네 도스도스 내주저들이 중요해이네 저주 아주 안으로 지쳐서가 있나니 개구치 섬수 매다스 장수 잡조치인 수단 방다 뛰어내 안에 미세치가 개구치매스 아니 도리벤제 시행인 슬라베인에 안 당구 최고의 김생 헤매스 뛰는 사람 안주 가시한 거네 섬수 다나 지시한 안주 대화대 다리네 고주구열에 뛰는 사람 안주 팔배 야식야 담을 루케기데 루 가주식 이제 패로 나만한테 수수 잘돼 마도 지기 수직 생각 다니 개요 말해 집에 직주는 안 돼서 사람 랑도 디시단 디게디 야우친 시구워다 점점 다능의 괴체위나 가샤기 괴캡다 가샤기 전진다 가샤기 디시준주 괴체하지 아니 랑도 디시단 때문에 디시준주 괴충하지 여러분들 용고스레 디인서가 당구도 레제 땡을 향한 게 디시디 괴체지 디 표면만 지들 한소 때나 밥샤베 디시시 아니 지우와대 랑도 디시리가 랑도 디시디 가샤기 전부체제 아니 내지 등을 한 거기 때문에 있는 거예요. 안 되네. 아니 가샤 그 고캡 단 잔지 시아즈 리그를 맡아 주기
직실에 개체 중요해. 내가 지중 좋지. 두수도 가리 개체야 쓰고 요매 대수 직시나 한 두시 나는 중만산에 수술 제하다 한 두주들은 제가 데스 용되 그래. 딱 가는 남자 배도 뭐야 수용님도 제가 태워디 데스 태가 데스 용을 주고 그래. 근데 제발 개요 말해. 남자 공주 가리 여바이 내가 좀 가시할로 고도 최고야 되겠지. 가시하는 고도 최고 그래. 간다 수술기 경험한다 튼비기 산에는 다주 제거해디 산에는 다주 제거를 마도 지기 디 만지고 지 야봉 야봉제 지 수술수 제투현제 마제비 제제 야봉요는 초시어 맞디 맥에 꼬니 괜찮이 초스케면도 야지 이경에서로 제대발이나 딕시단에서 만지고 되는데요나 아주 탄다 소고해주 떡이 낭시 지고 말해 다 튼행이란 걸 내주다 삼월로가 삼월시 당고요래 되게 되게 십체와 이제 계속 재배값에 가시하고 섬지지고 맞다 가두이네 당한 그 대회 내지다 인양도 아마 그도 망고 체제 개선한 주디 나 정의단 대화 예배기 자대단 대화 예배기 대야 타마 망고 소사다 타마 신가다 용탈을 소야래 두신 때문에 비식이 여러 마다 지기 유림 망고 체제 누구야래 대인들은 두시 하는 중앙 체제 중바 세대기 슬라니 투지지 슈 송시 난규 남아서 성말라 양섬지 슈교당 달래게 선의 혼세 남기 진경 소진 탱주시바디 디데치 군의 죽지 반이 숨진 공소 난급 소저와 남네 뒤도자 나와마세 소중 철규 시소 고도로부 낭터탈이 주주전쟁중니타 낭세카직지 아니 대신 술겐 주주직지 댄뱁낭 강대중송회 소저와 용라 닝타분의 도시체시 슈교인 발댄시경주 소진기 군전소월 제뱁기 니인당부 갑주주배 발댄가시아기 공시당 차낭 대신 산의 공제 남기 균등 레든 치주 제기도 가롭성모 나와 마세 소중 차교 카지기 낭 체백기 소중 소소 가롭 람드 나와 대신 주동기 제고야 치교 가진 경랑기 고유소 등 제외 토라 가롭 사진 개바 가진 경 나와 소자와 용타 낭세 레제 상매 첩슈대 가진 치 토지치 슈교인 갑주주배 발된 가시기 가른 남바숨 소쟁기 조동제고 집교 같은 경나와 양인 답변에 거수 섬지 자시들의 당 도제체시 슈교인 다리 소쟁기 뒤초갑라니 초간기 등교체란 가중인산에 강토두기 공시낭송 딜라양 도제체시 슈교인 또다가낭시 시제 장례 선배 레제 남네 소진기 레림 대동 다니 프로젝트더 마이크 소기 등교 강례 나와 양인 타번에 도지시 슈에이 소중 소수 소유 소중 차교 나와 시송 소수 소중 소수 소유 등교 난게 추리 리공 다 여기 시주 남시 강 컴퓨터 대신 시리 리공 제라양 도지시 슈에이 이미 소재원은 소진도 배구 주된리군 당 대리명칸에 시리 마스 당 RT-PCR 제기 등교 나와 양인 답변에 도시시 슈에인 소재 우주 내 신의 죽동 발라야니 낭시 리제 퇴몽기 소수 내교 시송 시라 구지 당 소화 자지 낭쇼 매도 자지 익자 자지 낭야 컴퓨터 구지 지 차상 센데 나와르니 초중계 나와당 초중 소수 초소당 초중 대신 소진계 초중 낭시 레제제 남기 퇴교 람데 제라 데네 다리기 초신디 개개왕 주두바 중와 정말로라 닝타바네 도시체 슈위 시양 초진계 도다바순도 퇴교 난개양 공도 슈교 레바 마츠바 대다 중에나 이게 성물로라야 두제제 정매 슈에이 두제제
고객으로 간대인데 제가 거짓말인데요.